산에 올라와서 에서의 산을 심판하리니 나라가 여호와께 속하리라. 아멘. 오늘 아침의 말씀의 제목은 심음과 거둠의 법칙입니다. 오바다서는 야곱의 형이었던 에서의 후손 에돔 족속의 심판에 대한 말씀입니다. 에돔 족속이 하나님의 심판을 받은 이유는 두 가지였습니다. 첫째는 그들의 교만이 문제였습니다. 그들이 마음이 교만하여 누가 능히 나를 땅에 끌어내리겠느냐라는 그 자만하는 태도로 살았던 것입니다. 두 번째, 그들은 형제의 불행을 보았을 때 은근히 즐겼습니다. 그들은 이스라엘 나라가 환난을 당했을 때 그 일을 고소해하고 방관자처럼 여겼습니다. 나중에는 이스라엘 피난민들이 찾아올 때 오히려 그들을 사로잡아 바벨론 나라에 넘겨주었습니다. 오늘 아침 말씀은 에돔 족속이 이스라엘의 불행을 보고 방관할 뿐만 아니라 악을 행한 것에 대해서 하나님께서 심판하신다는 말씀입니다. 오늘 10절부터 12절 말씀을 제가 잠깐 읽겠습니다. 내가 내 형제 야곱에게 행한 포악으로 말미암아 부끄러움을 당하고 영원히 멸절되리라. 지금 에서의 후손인 에돔 족속에게 하는 예언의 말씀이죠. 내 형제 야곱에게 행한 포악으로 말미암아 부끄러움을 당할 것이라는 것이죠. 11절입니다. 내가 멀리 섰던 날 곧 이방인이 그의 재물을 빼앗아 가며 외국인이 그의 성문에 들어가서 예루살렘을 얻기 위하여 제비 뽑던 날에 너도 그들 중 한 사람 같았느니라. 그러니까 바벨론 나라가 유다 나라를 침공하여 그 예루살렘 성을 탈취하는 상황이었는데 그때 너가 멀리 서 있었던 때였다는 것이죠. 그리고 너도 그들 중에 한 사람 같았다. 12절 말씀입니다. 내가 형제의 날 곧 유다 나라의 그 형제의 날 곧 그 재앙의 날에 방관할 것이 아니라 유다 자손이 패망하는 날에 기뻐할 것이 아니며 그 고난의 날에 내가 입을 크게 벌릴 것이 아니며, 입을 크게 벌린다는 것은 하하하하 입을 크게 벌려서 웃을 일이 아니라 그런 뜻입니다. 이것을 그렇게 표현한 것이에요. 그리고 13절 14절 말씀을 보겠습니다. 내 백성이, 그러니까 이스라엘 백성이 환난을 당하는 날에 내가, 에돔 족속인 내가 그 성문에 들어가지 않을 것이며, 환난을 당하는 날에 내가, 에돔 족속이 그 고난, 그 유다의 고난을 방관하지 않을 것이며, 환난 당하는 날에 내가, 에돔 족속인 내가 그 유다 백성의 재물에 손을 대지 않을 것이며 라는 말입니다. 여기 보면 그 유다 백성이 환난 당하는 날에 내가 그 성문에 들어가지 않을 것이라는 말은 그 바벨론 나라가 그 예루살렘을 침공하여 그걸 탈취하는데 거기에 함께 끼어들어서 그 악을 너가 행하는 일에 참여해서는 안 될 일이라는 것입니다. 그런데 실제 그렇게 했다는 것입니다. 그리고 그 고난을 볼 때, 그 유다 백성, 그 형제 나라의 고난을 볼 때 방관했다는 것입니다. 또한 그 형제 나라가 환난을 당하는 그 순간에 어려움을 당해 경황이 없을 그때 너도 거기에 들어가서 그 재물들을 탈취하지 않았느냐라는 그 말씀입니다. 또 14절을 보겠습니다. 내 거리에 서서 그 도망하는 자를 막지 않을 것이며 고난의 날에 그 남은 자를 원수에게 넘기지 않을 것이니라. 이건 사실 이렇게 했습니다. 바벨론 나라가 침입하여 예루살렘이 이렇게 큰 환난을 당할 때 피난민들이 주변으로 흩어지는데 그때 그 에돔 족속들이 자기 나라를 그곳에 거기서 서 있으면서
그 도망하는 자들을 들어오지 못하도록 물리쳤고, 또 그들을 오히려 붙들어서 원수의 손에 넘겼다는 것입니다. 역사적으로 실제 그랬던 것입니다. 그래서 15절 말씀 보겠습니다. 15절 말씀. 여호와께서 만국을 벌할 날이 가까웠나니 내가 행한 대로 너도 받을 것인즉 내가 행한 것이 내 머리로 돌아갈 것이라. 곧 에돔이 유다 나라에 행한 대로, 에돔이 곧 뿌린 대로 보응을 받을 것이라는 말씀입니다. 그리고 17절부터 끝까지의 말씀은 사로잡혔던 이스라엘이, 백성들이 다시 회복되어 약속의 땅을 차지할 것이라는 말씀이 나와 있습니다. 성도 여러분, 오늘 아침에는 에돔 족속을 향해 내가 행한 대로 받을 것이라는 말씀을 잠깐 묵상해 보겠습니다. 창세기 8장 22절에 보면 땅에 있을 동안에는 심음과 거둠의 법칙이 쉬지 아니하리라 라는 하나님의 말씀이 있습니다. 땅에 있을 동안에는 심음과 거둠, 추위와 더위, 낮과 밤이 쉬지 않을 것이다. 끝까지 이어질 것이다. 그러니까 이 땅에 있는 동안은 그렇게 된다는 것이에요. 또 갈라디아서 6장 7절을 보면 사람이 무엇으로 심든지 그대로 거두리라 라는 말씀이 있어요. 제가 주일날 우리 인생의 진행 방향은 어떻게 되는가에 대한 말씀을 드릴 때 세 가지 요소에 의해서 우리 인생의 진행 방향이 결정된다고 했습니다. 첫 번째는 하나님의 자유의지, 또 두 번째는 자연의 인과 법칙, 세 번째는 인간의 자유의지입니다. 여기서 심음과 거둠의 법칙이란 하나님이 자신이 지으신 만물에 내재해 놓으신 법칙인 것입니다. 심은 대로 거두게 하시는 법칙입니다. 콩을 심으면 어김없이 콩을 거두고, 팥을 심으면 어김없이 팥을 거둡니다. 콩을 심었는데 팥을 거두는 일은 없고, 팥을 심었는데 콩을 거두는 일은 절대 없습니다. 심은 종류대로 거둔다는 것입니다. 그리고 심은 만큼 거둔다는 것입니다. 다시 말해서 우리가 원인을 만들면 하나님이 정하신 그 패턴대로 그 결과가 어김없이 이루어진다는 것입니다. 그것이 하나님이 이 자연 만물과 우리 인생에 내재해 놓으신 법칙이에요. 왜 내 삶에 그런 결과가 왔는가? 왜 내가 원치 않는 그런 삶을 내가 살고 있는가? 사람들은 다른 곳에 그 원인과 탓을 돌리려고 하는데, 사실 내가 원인을 제공해서 그 결과를 받고 있는 것이 오늘 나의 삶입니다. 우리가 원인을 만들면 그 정해진 패턴대로 그 결과가 이루어지게 되는 것, 이것도 우리 인생의 진행 방향이 어떻게 되는가에 대해서 중요한 요소예요. 오늘 에돔 족속이 심판을 받는 것은, 왜 이 열국이 심판을 받을 때 에돔 족속이 이렇게 큰 심판을 받게 되는가? 그것은 그 전에 그들의 형제가 어려움을 당할 때 포악의 씨앗을 뿌렸는데 그 결과를 이제 거두게 된다는 것입니다. 성도 여러분, 우리는 나그네 인생길을 살아갈 때 늘 선한 마음으로 좋은 씨를 뿌려야 하겠습니다. 먼저 전도서 11장에 나온 말씀처럼 내 식물을 물 위에 던지라.
여러 날 후에 도로 찾을 것이다. 우리가 가진 것들을 내 주변에 있는 그런 사람들, 필요가 있는 사람들에게 뿌릴 때가 되면 그것을 다시 거두는 그런 열매로 받게 된다는 것입니다. 마태복음 25장에 보면 예수님께서 최후의 심판 때에 칭찬하시는 그 성도의 삶이 나오죠. 그 보면 우리 주변에 있는 줄이고 목마른 자, 또 병들고 갇힌 자를 실제 자주 돌아보고 찾아봐서 그들을 위로해 준 것입니다. 또한 나그네 된 자들을 내 마음을 열어서, 내 가정을 열어서 영접하는 삶을 산 것입니다. 우리가 이 세상 살아갈 때 내가 가진 것으로 그것을 물 위에 던질 때 그것을 여러 날 후에 도로 찾게 된다는 것입니다. 또 하나는 로마 12장에 나오는 내 원수가 줄이거든 먹이고 마시게 하라. 악에게 지지 말고 손으로 악을 이기라. 여러분, 우리가 이 사회생활하고 사람들과 살다 보면 내 본성대로, 내 육체의 본성대로 하고 싶을 때가 있죠. 내게 해를 끼친 사람, 내 마음을 아프게 한 사람이 있을 때 나도 또한 내 본성대로 하고 싶은 때가 있습니다. 그런데 여러분, 그때 꼭 기억해야 됩니다. 내가 뿌린 대로 거두게 된다는 것입니다. 내가 뿌린 대로 거두게 된다는 걸 생각하면서 늘 그 마음을 선하게 가져야 하는 것입니다. 신앙생활에서 가장 어려운 고난유의 영적 단계가 그 부분인 것 같아요. 내 본성을 거스리는 것. 아마 그걸 잘해가는 사람이면 정말 그 인격이 드러납니다. 보통 자기 본성대로, 자기 고집대로, 자기 주장대로 가버리죠. 저는 99%는 그렇게 사는 걸 봤어요. 딱 1%만 그렇게 안 사는데 대부분은 본성대로 가버립니다. 자기 본성과 자기의 뜻대로 가는 거예요. 근데 그것을 꺾을 줄 아는 거. 진짜 그것이 내가 죽어지고 예수님의 생명으로 사는 삶입니다. 여러분, 신앙생활 오래 하신 분들에게 제가 말씀드리는데 때때로 내 본성대로 하고 싶을 때 그 반대의 길로 한번 가보십시오. 그러면 놀라운 영적 승리를 거둘 것입니다. 나는 정말 분노하고 싶고 증오하고 싶고 정말 그 사람에 대해서 내가 무시받은 것에 대해서 단갚음을 해주고 싶을 때 그게 내 본성이 있는데 내가 별것인가? 나는 아무것도 아닌데 나 자신을 비우고 내 본성을 거슬러서 살아가면 놀라운 세상이 열립니다. 진짜입니다. 저는 우리 교우들 가운데 자기 본성을 거슬러서 사는 그런 지도자들이 많았으면 좋겠어요. 그러면 그런 분들은 눈에 띕니다. 저분은 사람의 심성을 따라 사는 것이 아니고 하늘의 성령의 다스리심 속에서 자신을 죽이며 사는 사람이구나. 그런데 여러분, 처음에는 그게 어렵습니다. 어려운데 그걸 자꾸 한 10번, 한 15번만 넣으면 이제 그런 쪽으로도 길이 납니다. 그래서 본성을 이기는, 본성을 거슬러서 성령을 따라 사는 그런 멋진 크리스찬이 되어질 수 있습니다. 그 다음에 세 번째, 우리가 밖에 있는 이웃에 대해서는 늘 우리가 가진 것들을 식물을 물 위에 던지는 것이고, 또 우리가 원수를 만났을 때는, 정말 불편한 사람을 마주하게 될 때는 내 본성을
거슬려 살아보려고 하는 것이 한다는 것. 그리고 세 번째는 성도들을 대할 때입니다. 성도들을 대할 때 주 안에서 성도들의 합당한 내절로 대해야 한다는 것입니다. 대개 보면 가까이 있는 사람, 가족이나 또 우리 가까이 신앙생활하는 성도들에 대해서 우리 함부로 행하는 수가 있습니다. 왜냐하면 가깝기 때문에 그 선을 넘고 또 도에 넘치게 우리의 감정을 표현하고 또 나의 호불호를 드러낼 수가 있죠. 그런데 로마서 16장에 보면 이 베베를 로마 교회에 보내면서 바울이 당부하는데 성도의 합당한 내절로 그를 맞이하라 라는 표현이 있어요. 성도라면 성도에 맞는 합당한 내절이 있습니다. 그래서 우리가 가까이 있는 가족이나 배우자나 또 우리 한 성도를 대할 때 조금 이렇게 바람길을 거리를 약간 둬야 됩니다. 그리고 그분을 거룩한 성도로 여기고 나의 행동 거지를 때때로 절제할 줄도 알고 합당한 방법으로 예절을 지키고 그를 사랑하고 섬길 수 있어야 하는 것입니다. 그렇게 되면 때가 되면 그것도 이제 눈에 납니다. 어떻게 나냐면 야, 저분은 다르다. 참 크리스찬인데도 품격 있는 삶을 사시는구나. 말을 절제할 줄도 알고 또 때때로 침묵할 줄도 알고 때때로 봐도 모른 척하고 덮어줄 줄 아는 참 그릇이 큰 사람이구나 하는 것을 하나님도 보고 사람도 보는 것입니다. 사랑하는 성도 여러분, 오늘도 우리가 천국을 향한 인생 나그네 길을 걸어가게 될 텐데 우리가 무슨 일을 만나든지 늘 선한 마음으로 좋은 씨를 뿌리고 좋은 열매를 거두어가는 저와 여러분이 되길 바랍니다. 기도하겠습니다. 하나님 아버지, 오늘 이 아침에도 하나님의 말씀으로 우리를 일깨워 주시되 특별히 심음과 거둠의 법칙이라는 이 영적 원리를 통해서 우리를 일깨워 주시니 감사합니다. 하나님, 우리의 나그네 인생길을 걸어갈 때 늘 선한 마음으로 우리 마음을 관리하게 하시고 또 우리의 행동 거지에 좋은 씨를 뿌릴 수 있게 하여 주시옵소서. 우리가 가진 것들을 그 식물을 늘 물 위에 던질 수 있는 그런 믿음을 주시고 또 우리가 원수를 만났을 때도 선으로 악을 이길 수 있는 그런 내 본성을 거스릴 수 있는 성령의 사람들이 되게 하여 주시옵소서. 또 성도들과 함께 만날 때는 합당한 내절로 성도를 존중히 여기고 사랑하며 섬길 수 있는 우리의 삶이 되게 하여 주시옵소서. 예수님의 이름으로 기도합니다. 아멘.